Vitte Srutinam Pranava Vaduditam Dravidam Nayavacham Yanmantram Chhatrabhavam Swayamiha Bhagavan Yasya Ramgesa Aichat Vyakhya Logarya Suktehe Lasati Kavajavadhyasya Saumyohupayanta Chitte Me Sannidhattam Samuniraviratam Bhashyakaravataraha Ayana Padas Parishato Apavitru Rari Sepimpavadina Ahalya Mala Tana Rupani Pandindi Kanuka Yavariki Namaskaram Petali Ramachandruduka Rama Pada Rajasuka Ante Rama Pada Rajasuki Namaskaram Petalandi Indugani Ante Ahalya Deha Nirmana Paryaya Paramanavaha A Paramanulu Ahalya Rupani Katina 21 Kanaka, Ela Puranantral Vati, Adeva Ratila Ganavadina, Adrusia Vasmasaini Valmik Ramayana, Ganavada Kunda Una, and Gandhi Ganavadindi, Ainas Prusinjadu, Bodhayana Ramayana, Bodhayana Ramayana, Nanga, Mada Yapdadina, Hari Hari, Sila Kampam Date, Hari Hari Viyunte, Gadhinata, Ident, E Rai Kadultun Deity, Rayakana Kadultunda, and it used not Ramachandru. Rai in a path, Rajasu soaked up at a key. Denikaina, Rajaye, Babu, ahead to who, Yanaja Padanti, Bojudu, Rajaye, Babu, ahead to who, Rajase Karanam, Samsaran Lo, Badi, Alamatintadanikaina, Rajase Karanam, Andundi, Viduadanikaina, Rajase Karanam, Rajasante, Rajo Gunam. Rajogunam Valana Ahalyaku ee roopam vachindi Malli Vimuktiki Rajasse Karanam Ramapada Rajam Aa Ramapada Rajasu Valana Mala Vimukti Kaligindi Ividiki Kanuka Sokanikaina Anandanikaina Rajayeva Babhuva Hetuhu Ramachandrun Yokka Pada Renuvulu Soketappatiki Sila Gambam Dhatte Emiti Rayi Edo Kadulutonde Emiti Kadulutondi Vanukutondi Rayi Mari Kasepati Chuste Hari Hari Vim de Katinatam. Is that Rai Mataga Maripotan Denti? Rai and the Katigada Undali. Is that Mataga Ipotan the Ingavichitranga Justunadina? In a Justunte Nari Rupa Mayate. Evanandi, they look a Stri Rupa and the Ariston Denti and Striye Ahalya. I'm watching the Namaskaram Betindi Ramachandrudu. I would sap of Imotanali and Ugrahin Jadina. Ventana, I would keep Adamulak Namaskaram better Ramachandra Swami. And the Gopas of Siliandi. Inavarana, I would sap of Imotanamite. I would a Pedavida, Munipatri, than Chenakuravad, Kanaka, than Southern Tobata. I would Namaskaram better Ramachandra, Kunjamina, Lavalesamina, Hankaramunda, Ramachandrunilo. ఎంత పెరిగితే అంత వదగాల అనేది ఈ లోకానికి నేర్పిన వాడే రామచంద్రుడు కోపంతో వచ్చాడు పరశురాముడు ఊగిపోతున్నాడు కోపంతో సరే అతడి మాటను అవజానాసి నేనేదో నీకు నమస్కారం పెడితే చేతకాక నమస్కారం పెట్టాను అనుకుంటున్నావయ్యా ఒకసారి నా పరాక్రమం చూపిస్తానన్నాడు ఆ ధనుసును లాక్కున్నాడు బాణం ఎక్కుపెట్టాడు ఈయన ఎక్కుపెట్టేటప్పటికి ఇంత పరశురాముడు Namaskaram Betty, Ayanu Paramatman, Delisindi Vedipatan Lenan Ante Adhanusunu, Dadavaste Sasayakam, Varunudiki Chesed, Adrusyanga, Varunudiki, Adhanusuni Chesed, Ventane, Parasuramuniki, Pada Vivandanan Chester, Ramachandra Swami, Tane Jainchad Parasuramuni, Kanatari Pada Vivandanan Chester, Idi Ramachandra Yoka Sausiliamu, Ante Kanaka Gunavan. Gunavantuda Everandi, Mother Prishna, Valmik, and Gunavantuda and Matagarthamanti, Ye Manavada, and Manti Gunavantuda and Diante, Mantuguna Galina Vadu, Anerthangada, Aladigata, Valmiki Maharshi, Aladagalet, Yedo, Pratekamina, Gunali, Drishlo, Petuni, Adigina Prishna Midi, Ye Gunan Lakapota, Megata, Gunamul, Gunamul, Kakunda, Potayo, Alanti Gunali, Prishinjadi, and Gunavan, Kaha, Ani, Kanukane. Bhagavan Yoga, Gunamulan, Varninje, Churnikalo, Yamuna Munulvasi, Vadanyo, Gunavan,
రుజుః శుచిః మృదుః దయాళుః మధురః స్థిరః సమః అని అనేక గుణములను పేర్కొన్నప్పుడు గుణవాన్ అని ఒక గుణాన్ని పేర్కొన్నారు. ఇన్ని గుణముల సముదాయంలో మధ్యలో గుణవాన్ అని ప్రయోగింపబడిందంటే ఇది ప్రత్యేకం ఒక గుణాన్ని దృష్టిలో పెట్టుకుని ప్రయోగించి ఉండాలి యామరమునులు. ఏమిటా గుణం అంటే మాటి మాటికి ప్రజల చేత ఎంత గొప్ప స్వభావం అండి, ఎంత గొప్ప స్వభావం అండి అని మాటి మాటికి అనబడేదేదో అది గుణం. అది తాను గొప్పవాడైనా అరమరికలు లేకుండా అందరితో కలిసి మెలిసిపోయి ఉండే తత్వం. దశరథుడు రామచంద్రుణ్ణి కన్నాడా, రామచంద్రుడు దశరథునికి జన్మించాడా, ఏం తేడా ఉందండి? మాటల్లో తేడా తప్ప భావంలో తేడా ఉందా? చాలా తేడా ఉంది. దశరథుడు రామచంద్రుణ్ణి కనడం కాదు, రామచంద్రుడే పితరం రోచయామాస తదా దశరథం నృపం. ఈయన నేను కుమారుడుగా పుట్టాలంటే ఎవరికి కుమారుడుగా పుట్టితే బాగుంటుంది అని ఒకసారి చూచుకున్నాడు. ఈయన ఎవరికి కుమారుడుగా పుట్టాలి, ఈయన్ని చూస్తే సరిపోతుందా, ఈయన కుమారుడుగా పుడితే సరిపోతుందా? ఆహా, సరిపోదు. మరేం చేయాలి? వీళ్ళ అమ్మగారు ఎంత గొప్ప ఆవిడో చూడాలి. ఈయన గొప్పతనం మనకు తెలియాలంటే ఇతడిని కన్న తల్లి ఎంత గొప్ప సంస్కారవంతురాలో చూడాలి. కనుక అజమహారాజు, ఇందుమతి వీరిరువురు వశిష్ఠాశ్రమానికి వెళ్ళినప్పుడు వశిష్ఠుడు అజుణ్ణి లోపలికి పిలిచాడు, ఇందుమతిని పిలవలేదు. ఆవిడ అలా బయట నిలబడిపోయింది, ఎండలో నిలబడిపోయింది. ఆయన అనుమతి లేకుండా లోపలికి అడుగుపెట్టడానికి వీల్లేదు. వాళ్ళకి కులదైవం గురువుగారంటే, వశిష్ఠుడంటే, కనుక మేం ప్రభువులం, మేం లోపలికి రావడానికి అడ్డేమిటి అనే భావన ఉండదు. అలా కాసేపు ఉంచిన తర్వాత రావించాడు. ఎందుకోసమని? సౌకుమార్యం కలిగిన ఆవిడని తెలియదండి, పూల మాల పైన పడితే మరణించే అంత సౌకుమార్యం కలిగిన ఆవిడ కదా. ఎండలో అలా నిలబెట్టేశాడు ఆయన. ఎందుకోసమని? భవిష్యత్తులో ఈ వంశంలో పరమాత్మ అవతరించాలి, పరమాత్మని కనడానికి తగిన కొడుకుని కనడానికి తగిన ఆమె అవునా కాదా ఓసారి పరీక్షించి చూచుకోవడం కోసమని. అలా వశిష్ఠ మహర్షి అలా పరీక్షించి చూచుకున్నాడు. కనుక పరమాత్మ ఇన్ని పరీక్షలు చేసిన తర్వాత ఉన్నవాళ్ళలో, ఆ కాలంలో ఇలా తరంలో ఉన్నవాళ్ళలో ఈయన కొంచెం మంచివాడు అనుకుని పితరం రోచయామాస తానే ఎంచుకున్నాడు దశరథ చక్రవర్తిని తండ్రిగా కదా. ఉదయం స్వామివారు అనుగ్రహించారు కదా, పితాపుత్రేణ పితృమాన్ యోని యోనవ్. రామాయణ కాలక్షేపం అవుతోంది. దశరథుని కుమారుడు రామచంద్రుడు అనగానే మధ్యలో పండితులు వినేవాళ్లలోంచి ఒక ఆయన లేచి, అయ్యా ఆచార్య గారు మీరు తప్పు చెప్తున్నారండి అన్నాడు. ఏమిటి తప్పయ్యా, మీరు అలా చెప్తారేమిటండి, దశరథుడి కొడుకు రాముడు అని? అవును, దశరథుడి కొడుకు రాముడు కదా. రాముడి కొడుకు దశరథుడా, దశరథుడి కొడుకు రాముడా అనగానే ఈయన కళ్ళెరబడిపోయి, ఇప్పటికి బోల్డని సార్లు రామాయణం కాలక్షేపం చెప్పాను, నాకు ఆ మాత్రం తెలియదు అనుకుంటున్నావా, దశరథుడి కొడుకే రాముడు అన్నాడు ఈయన. కాదని కొంచెం ఆలోచించి చెప్పండి అన్నాడు ఆయన. అదేమిటయ్యా అలా అంటే, అసలు నీ అభిప్రాయం ఏమిటి చెప్పు. అయ్యా మీరు చెప్పేది రామాయణం కదండి, రామాయణం అంటే మామూలు కథ లేకపోతే వేదోప బ్రహ్మణమా? వేదోప బ్రహ్మణం కదా. మరి వేదోప బ్రహ్మణ అని చెప్పినప్పుడు వేదం ఏం చెప్తుందండి? పరమాత్మను గురించి అజాయమానహ అని చెప్పింది కదండి, పుట్టుకలేనివాడు పరమాత్మ అని. మరి దశరథుడి కుమారుడు అని చెప్తారేమిటి మీరు? ఇంకో మాట చెప్పాలి, దశరథుడి కుమారుడుగా రాముడు అవతరించానని చెప్పినప్పుడు ఈయన ఎవరో తెలుసునా? ఈయన పరమాత్మ, ఈయనకి పుట్టుక లేదు. అజాయమానహ బహుధా విజాయతే, అయినా మన వలె కర్మకృతమైన పుట్టుకను కలిగినవాడు కాక ఈ లోకమునందుండే అనుగ్రహంతో లోకాన్ని తరింపజేయడం కోసమని తనంత తాను స్వేచ్ఛాకృతమైన తన కరుణ చేత స్వీకరింపబడిన అవతారములను కలవాడు. కనుక ఆయన దశరథుణ్ణి ఎంచుకున్నాడు. ఎంచుకుని పితా పుత్రేణ పితృమాన్, లోకమంతా ఆయన సంతానం అయితే అందులో ఒకడిని ఎంచుకుని, మా అబ్బాయి అండి దశరథాత్మజుడు అనబడ్డాడు కదా ఈయన, కనుక కుమారుణ్ణి తండ్రిగా కలిగిన వాడు అవుతున్నాడు అని ఈ విషయం కూడా లోకానికి చెప్పాలండి. చెప్పకపోతే పామర మానవుడు రాముడు అనుకుంటారు, పరమాత్మ వచ్చి అవతరించి ఇలా ప్రవర్తించాడని చెప్పాలి మీరు అని అందులోని భావం. కనుక భగవానుడు ఇంత గొప్ప సౌశీల్యాన్ని కలిగినవాడు అనేది బాలకాండలో తండ్రి మాట వినడమే కాదు, తండ్రి ఎవరి మాటను వినమంటే వారి మాటను వినే అంత సౌశీల్యం.
విశ్వామిత్రుని మాటను వినమంటే విన్నడా లేదా? విన్నాడుగా. మరి విశ్వామిత్రుడు యాగ సంరక్షణమే కాదు, రావయ్యా స్వయంవరానికి వెడదామంటే జనక మహారాజు గారి దగ్గరికి వెళ్ళాడు. వత్సరామ ధనుఃపశ్య అంటే ధనుసుని పట్టుకున్నాడా లేదా? కానీ ఆ ధనుసుని పట్టుకుంటే సీతమ్మని పెళ్లి చేసుకోవాలి. మరి వివాహం చేసుకోవాలంటే కొంచెం ఆలోచించాలా వద్దా? ఆలోచించాడా రామచంద్రుడు? సీతమ్మను చూచాడా? చూడలేదు. మరి చూడకుండా ధనుసుని ఎలా ఎక్కుపెట్టాడండి ఆయన? అమ్మాయి ఎలా ఉంటుందో చూడకుండా అంటే ఏమో నాకేం సంబంధం? మా నాన్నగారు మాట చెప్పాడు, వచనం కౌశికస్యేది కర్తవ్యం అవిశంకయ. నాయన విశ్వామిత్రుడు ఏం చెప్పినా చేసేయి, ఇది మా నాన్నగారు ఆజ్ఞాపించిన ఆజ్ఞ. కనుక ఆయన ఏం చెప్పింది అది చేయడమే ఎక్కుపెట్టి. ఇదండి రామచంద్రుని యొక్క గొప్పతనం. కనుక చాలా గొప్ప సౌశీల్యమును కలిగినటువంటి వాడు బాలకాండలో ఆదిత. అంతం వరకు రామచంద్రస్వామి సౌశీల్యం కనబడుతుంది. కోల్వస్మిన్ సాంప్రతం లోకే గుణవాన్ కశ్చ వీర్యవాన్. వీర్యవంతుడెవరు? వీర్యవంతుడనే మాటకు అర్థమేమిటి? మహావీర వైభవం. వేదాంత దేశకులు మహావీర వైభవం అని శ్రీరామాయణాన్ని సంక్షేపంగా హృదయంగమంగా అనుగ్రహించినటువంటి, అందులో జయ జయ మహావీర మహాధీర ధౌరేయ దేవాసుర సమర సమయ సముదిత నిఖిల నిర్జర నిర్ధారిత నిరవధిక మహాత్మ్య దశవదనదమిత దైవత పరిషద్ అభ్యర్థిత దాసరథి భావ దినకర గుల కమల దివాగర అని ఆరంభించి అనుగ్రహిస్తారు కదండి. అలా మొట్టమొదటి మాట ఏమిటి? జయ జయ మహావీర. మహావీరుడు ఏమిటి? వీరుడు అంటే దేనికి వీర్యం అని పేరు? వీర్యం అంటే ఎంత గొప్ప శత్రు సైన్యం కనబడినా తానేమాత్రం చెక్కు చెదరకుండా ధృతిని కోల్పోకుండా తనకు ఏ క్షతి కలగకుండా అవతలి వారిని మార్పును పొందించేవాడెవరో, అవతలి వారిలో మార్పుని అంటే వాళ్ళని చీకాకు చేసేవాడెవరో శత్రు సైన్యాన్ని అతడు వీరుడు అంటే. అంటే స్వయం అవికృతో వికృణోషి ప్రియ రంగ వీర్యమితి తత్తు వదంతే భట్టరవారు రంగరాజస్తవం. ఏమంటున్నారు? నీ వీర్యగుణం అంటే అర్థమేమి? స్వయం అవికృతో వికృణోషి, నీలో ఏ మార్పు లేకుండగా అవతలి వారిలో మార్పును తీసుకొస్తావు నువ్వు. ఎలా కుదురుతుందండి? మనలో ఏ కొంచెం మార్పు లేకుండా ఎదుటివాడలో మార్పు తీసుకురాగలమా? దానికి మానవులే అక్కర్లేద్దయ్యా, జంతువులే సరిపోతాయి. అలాంటి ఒక జంతువు మృగనాభిగం దైవ యత్ సకలాన్ పుమర్థాన్ నిజ సన్నిధే అవికృతో వికృణోషి అని. మృగనాభిగం దైవ కస్తూరి మృగం, దాని నాభిలో కస్తూరి ఉంటుంది. ఈ మృగం అరణ్యంలో ఏ జంతువులకైనా దగ్గరిస్తే, దగ్గరికి పెడితే ఆ కస్తూరి పరిమళం కొట్టేటప్పటికీ తట్టుకోలేక అవతలి మృగం స్పృహ తప్పిపోతుంది. కానీ ఇంత కస్తూరిని నాభిలో కలిగి ఉన్న ఈ మృగానికి ఏ వికారం కలగదు. అలా రామచంద్రస్వామికి ఏ మార్పు కలగదు. చిన్నం భిన్నం సరైర్ దగ్ధం ప్రభగ్నం శస్త్రపీడితం బలం రామేణ దదృశు. రామచంద్రుని యొక్క బాణప్రయోగంతో కాళ్ళు తెగిన వాళ్ళు, చేతులు తెగిన వాళ్ళు, తలలు తెగిన వాళ్ళు, ఇలా సైన్యం కనబడుతుంది తప్ప ఎక్కడ రామచంద్రునిలో మార్పు ఉండదు. ఇది వీర్యగుణం అంటే. ఎంత గొప్ప వీర్యగుణం గలవాడండి ఆయన. వెళ్ళాడు, తాటగా సంహారం అయ్యింది, సుబాహుని సంహరించాడు, మారీచుణ్ణి ఎగరగొట్టాడు. ఇంకా వెళ్ళిన తర్వాత జనక నగరానికి వెళ్ళిన తర్వాత స్వయంవరంలో ధనుసుని ఒకసారి చూడాలి మా పిల్లలు అనుకుంటున్నారయ్యా. సాధారణంగా దశరథుడికి ధనుసు పట్టుకోవడం అలవాటు. తండ్రి గారికి ఏదో అలవాటు ఉంటే పిల్లలకి అదే అలవాటు వస్తుంది కదండి. ఈ పిల్లలకి ధనుసు పట్టుకోవడం అలవాటు. కనుక వీళ్ళకి ఏదైనా కొత్త ధనుసు ఉందనగానే ఓసారి సంగీతం వచ్చిన వాళ్ళు, ఆ వీణ నేర్చుకున్న వాళ్ళు, ఎవడైనా తంజావూరు వీణ అనగానే ఓసారి మీడదాం అనిపిస్తుంది. అదే ఆ విద్వత్తు ఉన్నటువంటి వాళ్ళకి అనిపించడం సహజం. అలా ఈ పిల్లలు ధనుర్విద్యా పారంగతులు కనుక ఎవడైనా ఓ కొత్త ధనుసు, అపూర్వమైన ధనుసు ఉందంటే ఓసారి చూద్దాం అనిపిస్తుంది. కనుక మా పిల్లలు మీ ధనుసు చూడాలనుకుంటున్నారయ్యా అన్నాడు విశ్వామిత్ర మహర్షి. అనగానే ఆయన
ఒకసారి కిందికి పైకి చూశాడు, ఏమిటి ఈ పిల్లలు ధనుసును చూసే పాటి వాళ్ళ, ఏమిటి వీళ్ళు భుజాలకి తగిలించుకున్న వింటి బద్దలు, ఈ బద్దల లాంటిదా మేము మా ఇంట్లో ఉండేటటువంటి ధనుసు అనుకున్నాడు. ఏదో తీసుకొచ్చాడు, ఇదం ధనుర్వరం బ్రహ్మన్ జనకైర్ అభిపూజితం. అయ్యా మీ వాళ్ళు కొంచెం జాగ్రత్తగా చూడమను, పురాతన వస్తువు జనకైర్ అభిపూజితం, మా పూర్వ పూర్వీకులందరూ నిమికి వచ్చింది ఈ ధనుసు, నిమి దగ్గర నుంచి మా వంశంలో ఆరాధన చేసుకుంటూ ఈ ధనుసును వస్తున్నాం, మీ పిల్లలేదో వస్తుంది, మీ పిల్లలేదో సంబరపడి కప్పుకుని చేయి పెడితే అదేమైనా అయితే ప్రమాదమై ఒకటి తెలియదు కానీ, కనుక జనకైర్ అభిపూజితం, మహావీర్యం కలిగిన రాజులందరూ వచ్చినా ఎక్కుపెట్టడానికి సమర్థులు కాకపోయారండి. ఇలాంటి ధనుసును ఏదో పిల్లలు చూస్తారంటే ఏమిటి చూస్తారని ఓసారి చూపించాడు కదండి ఆయన, తోసుకురావాలి ఆ ధనుసుని, ఏం ఒకళ్ళ ఇద్దరా కొన్ని వేల మంది తోసుకురావాలి ఆ బండిని, ధనుస్సు ఉన్న బండిని. ఆ బండి ఎలా ఉందండి, అష్టచక్రాంతం అంట, ఎనిమిది చక్రాలున్న బండి, ఆ బండి లోపల ఒక ధనుస్సు. వాల్మీకి మహర్షి మొత్తం కావ్యం అంతా కూడా ధ్వని ప్రధానమైనటువంటి కావ్యం, వచ్చిన మాట చెప్పాడంటే దాని లోపల ధ్వని వేరే ఉంటుందని అర్థం. కనుక ఏమిటి ధనుర్భంగం చేయడం అంటే, ఈ ధనుస్సు అంటే ఉపనిషత్ భాషలో ప్రణవో ధనుః, ప్రణవమే ధనుస్సు. ఈ ప్రణవం అనేది ఎందులో ఉంది, అష్టాక్షరి మహామంత్రంలో ఓమిత్యగ్రే వ్యాహరే, రోజు ఉదయం అనుసంధానం చేస్తున్నారు కదండి, అష్టాక్షరి మహామంత్రంలోని భాగం ఇది. కనుకనే ఎనిమిది చక్రాల మందసంలో ఈ ధనుస్సు ఉంది. ఈ ఓంకారం అనేది ఎవ్వనికి పేరో వానికే వంగుతుంది, ఎవడైతే ధనుసును వంచుతాడో అంటే అర్థమేమిటి, ఈ పేరు ఎవరికి వంగుతుందో, ఎవరిది పేరైతే వారికి వంగుతుంది. ఆయనకు నా ఆత్మనిచ్చి వివాహం చేస్తానన్నాడు ఆయన. సీతా కళ్యాణం అంటే జీవాత్మ వధువు వివాహం, తన జీవాత్మను పరమాత్మకు సమర్పించాలి, తన ఆత్మను. ఆత్మా సీతమ్మ లాంటిదే, సీతమ్మ జన్మించిందా లేదు, సీతాలాంగల పద్ధతి అని నాగేటిచారులో దొరికిన ఆమె ఆత్మ పుడుతుందా, నజాయతే మ్రియదేవా అని జన్మించేది కాదు, ఆత్మ నిత్యమైనది. కనుక తన ఆత్మను పరమాత్మకు సమర్పించాలనుకున్నప్పుడు ఆ పరమాత్మ ఎవరో తెలియాలి కదా, ఎవరాయన, ఓం తత్ సత్ ఇది బ్రహ్మణ త్రివిధ స్మృత అని పరమాత్మకు పేరు ఓం అని. కనుక ఈ ఓంకారము నామం అంటే నమనం అంటే ఎవరికి పేరైతే వాళ్ళకి వంగుతుంది, కనుక ఎవరి పేరుకి హక్కుదారుడో ఆయనకి మా అమ్మాయిని వివాహం చేస్తానని బయటకు ఒక మాట అన్నాడు. వాళ్ళ భాష గంభీరంగా ఉంటుంది. ఈయన మహర్షి, ఆయన ఋషికల్పుడు జనకుడు అనేటటువంటి ఆయన కనుక వాళ్ళ భాష కొంచెం ప్రౌఢంగా వాళ్ళకి మాత్రమే అర్థమయ్యే శైలిలో ఉంటుంది. కనుకనే ఈయన కూడా, నాయన ఈ పరమాత్మ ఎవరో ఈ ఇలా తలానికి చూపించడం కోసం దిగి వచ్చిన వాడివి, రఘువంశంలో జన్మించిన వాడివి గనక ఇది రాఘవమబ్రవీత్. అందంగా చెప్తాడండి వాల్మీకి మహర్షి, రాఘవునితో పలికెను, ఎవళ్ళతోటి పడితే వాళ్లతో అందరితో మాట్లాడినట్టు మాట్లాడకూడదు, ఒక్కొక్కళ్ళతోటి మాట్లాడినప్పుడు చాలా జాగ్రత్తగా మాట్లాడు. ఎందుకని, వాళ్ళతోటి ఒరే నాయన కొంచెం ఇది చూడరా అని అన్నాం అనుకోండి, వాళ్ళు చూస్తే ఆ వస్తువుకి మోక్షమే. అలాంటి వాళ్ళు కొందరు ఉంటారు, కనుక వాళ్ళతో నాయనా చూడరా అని గబ్బుకుని చేతికి వస్తువు ఇవ్వకూడదు మనం. ఈయన రామచంద్రుణ్ణి రాఘవం అబ్రవీత్, రాఘవునితో అన్నట్ట, చూడు వత్స రామ ధనుఃపశ్య, నాయనా ధనుసుని చూడు అని ఇది రాఘవం అబ్రవీత్ అంట. రాఘవం అనే శబ్దానికి అనేక అర్థాలండి. రాఘవం అంటే రఘువంశంలో జన్మించినవాడు, లక్ష్మణస్వామి రఘువంశంలో జన్మించినవాడే, రామచంద్రుడు రఘువంశంలో జన్మించినవాడే. ఇప్పుడు విశ్వామిత్రుడు ఎవరికి చెప్పాడు, ఆ మాట విని ఎవరు వెళ్ళారో వాళ్ళకి చెప్పాడని అర్థం అండి. ఎప్పుడైనా ఒక మాటకి ఆ సాహచర్యాన్ని బట్టి, ఆ పక్క వాక్యాన్ని బట్టి ఈ మాటకి అర్థం చెప్పుకోవాలి. కనుక రాఘవం అబ్రవీత్ అంటే రామునితో పలికెను అని మనకు కనబడదు అక్కడ, రాఘవునితో పలికెనానే ఉంటుంది, కానీ వెళ్ళినవాడు రామచంద్రుడు గనక ఓహో రామచంద్రునితో పలికెను అని అర్థం చెప్పుకోవాలి. ఒకవేళ లక్ష్మణునితో పలికెను అన్నా దోషమేం లేదు. ఎందుకని, దశరథ చక్రవర్తి ఈ ధనుస్సును చూపించి ఏమంటాడు ఆయన, అయ్యా ఎవ్వరూ ఎక్కువ పెట్టలేరండి, క్వగతిర్ మానుషాణాంతు ధనుషోస్య ప్రపూరణే,
దేవతలే ఎక్కువ పెట్టలేకపోయారంటే మానవులు ఎక్కువ పెట్టగలరండి అన్నాడు. ఏం దిక్కు మానవులకు అన్నాడు ఆయన. అంటే మరి మానవులలోనే అవతరించాడు మన రామచంద్రస్వామి, క్షత్రియ కుమారుడు. ఆయన ఎదురుగుండగా పెట్టుకుని మానవులే ఎక్కువ పెడతారని అంటే కోపం రాదండి. కానీ రాముడు మంచి బాలుడు కనుక కోపం వచ్చినా పైకి తెలియనివ్వడు. ఆయన లోపల కొంచెం అణుచుకున్నాడు ఆయన. కానీ ప్రక్కన ఉన్నాడు మన లక్ష్మణస్వామి, ఆయన ఆదిశేషుడే అంశ కదండి. కనుక బుస్సు మరణం పాముకి లక్షణం, కనుక కోపం సహజ లక్షణం పాముకి. కనుక ఈయనకి తొందరగా కోపం వచ్చింది. ఇక్ష్వాకు వంశంలో జన్మించిన రాజపుత్రుడు ఉండగా మా ఎదట ఈ ధనుస్సును మానవులే ఎక్కువ పెడతారు అంటాడు ఆయన. నాకు లెక్క భూమండలాన్ని అంతటినీ నా 1000 పణములలో ఒక పణం మీద చిన్న గింజలా దాల్చేవాడిని, నాకు ఈ ధనుస్సు ఒక లెక్క చూస్తాను దీని సంగతిని. గబ్బులు లేచి నిలబడ్డాడు ఆయన. పాపం విశ్వామిత్రుడు కంగారు పడ్డాడు, నేనేదో సీతా వివాహం కోసం రాముడిని పట్టుకొస్తే లక్ష్మణుడు వెళ్ళి ఇప్పుడు ధనుస్సు ఎంతరండి ఆయనకి, ఎక్కుపెడితే విరిగిపోతుంది. కానీ లక్ష్మణస్వామి ధనుస్సు విరగొట్టేస్తే ఏమైపోతుంది, కథ అంతా మారిపోతుంది. కనుక ఈయన కంగారు పడి వత్స పిలిచట, నాయనా బిడ్డ అని లక్ష్మణుడిని. ఏమండి గురువుగారు, ఏమిటి లేచావు నల్లులా దోమలా? కాదండి చూడండి ఏమంటున్నాడా ఆయన అన్నాడు ఆయన. అంటే ఏమిటి ఎక్కువ పెట్టేద్దామని, నిన్ను ఎక్కువ పెట్టడానికి తీసుకురాలేదు నాయన కూర్చో అని. అదేమిటండి గురువుగారు, మరి ఎవడో ఒకళ్ళు ఆ ధనుసు ఎక్కువ పెట్టాలి కదండి. అవును దాని మీద పేరుంది, ఎవడెక్కు పెట్టాలి, రామధను, రాముడు ఎక్కువ పెట్టాల్సిన ధనుసు అది. మరి నన్ను ఎందుకు పట్టుకొచ్చారండి, పశ్య చూడ్డానికి. మరి వివాహం జరిగితే చూడ్డానికి కూడా జనాలు కావాలి కదండి, కనుక చూడ్డానికి నిన్ను తీసుకొచ్చాను, ఎక్కువ పెట్టడానికి ఆయన్ని తీసుకొచ్చాను. కనుక వత్స బిడ్డ రామధను పశ్య. సరే మన రామచంద్రుడు కేసు చూచాడు ఈయన, మరి రామచంద్రుడికి చెప్పాలి కదా నేను తీసుకొచ్చిన కుమారుడు, ఎందుకంటే ఈయన క్షత్రియుడు విశ్వామిత్రుడు కదండి. కనుక మా క్షత్రియ కుమారులు ఇక్కడ ఉండగా ఇంత మాట అంటాడా జనకుడని కొంచెం కోపం, ఒకసారి పరాక్రమం చూపించాలని. చూస్తే మన రామచంద్రుడే మన లోకంలో ఉంటేనా, ఎందుకు లేడండి. రాముడు రామకేశ్ చూస్తున్నాడండి. రామకేశ్ చూడటం అంటే ఆ పైన సీతాదేవి కూర్చుంది అలా తెర లోపల, ఆవిడకేసి చూచేటప్పటికి మనవాడు అక్కడ ఈ అన్నీ మర్చిపోయి పాపం పారవస్యాన్ని పొందున్నాడు ఆయన. కనుక వత్స రామ నాయన రామచంద్ర ఒకసారి తట్టాడు ఈయన్ని. ఈయన గురువుగారు ఏమిటండి అన్నాడు ఆయన. ఈ లోకంలో కొంచెం సిగ్గుపడ్డాడు పాపం ఆయన. చూశాను అమ్మాయిని చూడటం, అమ్మాయిని తర్వాత చాలా కాలం చూడొచ్చు నువ్వు, కానీ ఇప్పుడు ధనుస్సును చూడాలి. కనుక అమ్మాయిని తర్వాత చూడొచ్చున్నాయా, ధనుఃపశ్య ముందు ధనుసును చూడు నువ్వు అన్నాడు ఈయన. అన్నప్పుడు ధనుహు పశ్య ఎక్కువ పెట్టుము అని చెప్పలేదు. మరి ఎందుకంటే ఎక్కువ పెట్టాడు రామచంద్రుడు, ఆ పశ్యలో ఉందిట అర్థం. ఎందుకని, ఇది రాఘవమబ్రవీత్ అని రాఘవునితో పలికెను. రాఘవుడు అంటే రఘువంశానికి చెందినవాడు, రఘు అనే ఆయనకు పేరు పెట్టాలంటే పెద్దవాళ్ళందరూ ఆయన జాతకాన్ని బాగా తిరగేసి ఈయన ప్రభావం అంతా వచ్చేలా పేరు పెట్టండి అని గురువుగారిని అడిగితే అహిరహిలహి గత్యర్థాహ అని గమనించినటువంటి వాడై అవేక్ష్య ధాతోహో గమనార్థం అర్థవిత్ చకార నామ్నా రఘుమాత్మ సంభవం. రఘు అని పేరు పెట్టడానికి కారణమేమిటి, శృతస్య యాయాదయమంతమర్భక తథా పరేషాం యుధిచేతి పార్థివ. బాగా ఆలోచించి మా వాడు చూస్తే శాస్త్రాన్ని చూస్తే శాస్త్రం కొసవరకు చూస్తాడు, అలాగే శత్రువులని చూస్తే వాళ్ళ అంతం చూస్తాడు. కనుక అంతం వరకు చూచే స్వభావాల్ని దృష్టిలో పెట్టుకొని రఘువు అని పేరు పెట్టాడు. కనుక ఇప్పుడు ఈయన రామచంద్రుణ్ణి రాఘవం అబ్రవీత్ అంటే అర్థం ఏమిటి, ఆ ధనుసు సంగతి ఏదో పూర్తిగా చూడమనే అర్థం. మరి అంతం చూసేవాడు కదండి. కనుక ఇది రాఘవం అబ్రవీత్ అని వెళ్ళాడు ఆయన. ఆ ధనుసుని ఎంత గొప్ప గొప్ప వాళ్ళో ఇతరమైన పురాణాల్లోకి వెడితే సీతా స్వయంవర ఘట్టాలనే మనకి వర్ణిస్తారు. ఒక్కో కల్పంలో ఒక్కో వృత్తాంతం జరుగుతుంది. అలా ఒక కల్పంలో జరిగినటువంటి వృత్తాంతంలో సీతా స్వయంవరం కోసమని ఆహూతులైన రాజన్యులందరూ వెళ్ళి వెళ్ళిన వాళ్ళందరూ ఆ ధనస్సును ముట్టుకోగానే చూడగానే కొందరు కళ్ళు తిరిగి పడిపోయి, ముట్టుకోగానే కొందరు పడిపోయి, ఎత్తబోయి కొందరు పడిపోయి, ఇలా పడిపోతూ ఉంటే
చూచినటువంటి జనక మహారాజు గారు ఎవరు ముందుకు రావడం లేదు. మా అమ్మాయి చూస్తే సుగుణాల రాశి, అలాంటి అమ్మాయిని వివాహం చేసుకోవడానికి ఒక్కళ్ళు రావడం లేదు, ఎవళ్ళు ముట్టుకోవడం లేదు, నచటంకృతం ఎవళ్ళు నారిగట్టేవాడు లేదు, ఓసారి లాగేవాడు లేడు, ఎవళ్ళు లేరు. అహో నిర్వీర్యం ఉర్వీతలం, ఇలా తలంలో ధనుసును ఎక్కుపెట్టే వీరుడే లేడా అని బాధ కలిగి, అయినా పాపం కొంచెం మరి ఆడపిల్లని కన్న తర్వాత ఎవళ్ళవో అయ్యకి ఇవ్వాలి కదా, కనుక పిలుద్దామనుకుని ప్రౌఢోస్యాయాహి అని ఒక్కొక్కడిని పేరు పెట్టి పిలుస్తున్నాడు. తనుగత రుజ పీడితోస్మి అత్య బాఢం, అంచేత కొంచెం ఒంట్లో బాగోలేదు, జ్వరం వచ్చినట్టుగా ఉంది, కనుక ఎవడైనా చూడమనండి, తప్పకపోతే తర్వాత చూద్దాం మనం అంటాడు. మన గొప్పతనం పోకూడదు కదా. మరొక ఆయనని, ఏమండి నాకు ఈ ధనుస్సుని ఎక్కువ పెట్టడం పెద్ద కష్టం కాదు కానీ నాకు శకునాల పట్టింపు చాలా ఎక్కువ, చూద్దానండి ఈ లోపల ఎవరినైనా పిలవండి అని మరొక ఆయన అంటాడు. ఏమయ్యా నువ్వు చాలా గొప్ప బలవంతుడు అని ప్రసిద్ధి అంగభూప రావయ్యా అని పిలిస్తే ఆయన వ్యర్థాయాస, ఏమండి ధనుసు ఎక్కువ పెట్టడం నాకు పెద్ద పని కాదు కానీ ఎక్కువ పెడితే ఏం చేస్తారు మీరు, మా అమ్మాయి నుంచి వివాహం చేస్తామయ్యా, ఏమంటే నాకు ఇప్పటికే పెళ్ళయింది చూద్దానులేండి అంటాడు మరొక ఆయన. ఇలా ఎవరికి వాళ్ళే అవాంగ్ముఖం, ఒకళ్ళు చూస్తే మనం అటుకేసి చూస్తే కళ్ళలో కళ్ళు కలిపితే మన ఎక్కడ పిలుస్తాడు అని బుర్ర వంచేసుకునేవాడు ఒక ఆయన, పక్క వాళ్ళతో మాట్లాడేవాడు ఒక ఆయన, ఇలా సచివయా నృపా సచివయాచనే అని పాపం మంత్రి గారు పిలిచినా అందరూ బుర్రలు తిప్పేసుకుంటున్నారు. ఇలాంటి దశలో రామచంద్రస్వామి లేచాడు.